추운데 그 장작 냄새 맡 그게 매력이라고? 그렇죠. 폐를 찌르는 저 찬 공기. 호텔 로비 공기 제일 좋아. 산소방 좋아하잖아. 조식 포함되는지 물어보고. 뭐 아주 감성맞게 풀겠네. 뭐다 얼어가지고. 여기 진짜 이제 간소화. 이게 간소하라고? 야, 요즘은 야, 에어 텐트도 있는데 이건 찐이네. 원터치가 최고야. 아, 저 사용감 있네. 그게 당연한 거 아니에요? 사용을 했으니까 그러니까. 사용감이 있네. 확실히 누구처럼 새 거가 아니다. 그럼요. 오래됐죠. 네. 오늘 오랜만에 새해도 맞았고 해서 캠핑을 가려고 합니다. 어떤 대자연의 기운을 얻으면서 에너지도 얻고 너 나 따라 하네 또. 아이, 뭘 형님 따라요. 제가. 뭐야, 얘는 뭐 호텔이죠, 거의. 저거. 그렇지. 야, 전복 날라간 거 안 먹었어? 그리고 차는 탁송 보내고. 여기 거의 여기는 보여주기식. 추운데 캠핑이잖아. 캠핑 내가 먼저 했어. 제가 2002년도부터 했습니다, 형님. 뭐 그렇게 일찍 했어? 네. 진짜 캠핑 용품이 한국에 수입이 안 돼갖고 그 카페 막 이런 데서 직수입하고 막 이랬었어. 캠핑 제가 1세대거든요. 전모씨처럼 이렇게 차 타고 이렇게 안 하고 멋있더라. 진짜 다 해봤어요. 캠핑, 오토 캠핑으로 시작해서 어머, 이게 누구야? 너 아니잖아. 잠깐만. 진짜 잘생겼다. 누구야? 백패킹으로 넘어갔다가 그다음에 캠핑카도 타보고 세 번째 바뀌었네. 어유. 그리고 얼마 전에 제가 요트도 요트도 어떻게 보면 캠핑의 일환이거든요. 짐을 줄여야 돼. 그래 여기다 넣자. 아 장작 냄새. 근데 장비가 진짜 몇 개 없네요. 몇 개 없어요. 겨울인데. 많이 해보신 분들은 아실 텐데 쓸데없는 거 절대 안 가져가지. 그러니까 뭐 예를 들면 테이블도 정말 간소하게 해놓고 해야 되는데 우리 회장님 같은 경우에는 테이블이 일단 엄청 많아. 다 쓰지도 않아요. 그러니까 냉장고를 쓴다는 건 말이 안 되는 거잖아요. 냉장고를 쓴다고요? 전자레인지 쓰잖아. 전자레인지에다가. 진짜 그거 추워. 안 데워 먹을 거야? 춥잖아. 계량을 좀 해볼까? 뭐 만든다 또. 그럼요. 뭐야 이거? 혼다. 60. 아, 가루 엄청 때려 넣네. 가루 왕자. 캠핑은 아, 이때 냉면은 진짜 충격적이었지. 모래인 줄 알았어. 냄새 좋아. 되게 중요한 가루들을 넣어요. 글루탐산 나트륨, 그다음에 핵산, 이노신산, 핵산이란 말 처음 섞인 들어봐. 거. 거기에 호박산 나트륨, 호박산 2나트륨이라고 그거까지 이제 섞어갖고 이제 쓰고 있죠. 제가 제 식대로 만든 스프죠. 아, 좋은 거 같아. 그냥 이 요리를 공부하다 보니까 감칠맛이라는 게 결국 뭘까를 막 파봤어요. 감칠맛이 이 화학적으로 막 뭐가 있더라고요. 그래서 그거를 제가 요즘 화학을 공부 좀 많이 해가지고 화학 공부하고 있습니다. 어머나. 네. 이제 글루탐산은 다들 아시잖아요. MSG. 글루탐산 나트륨이 MSG인 거고 이노신산은 멸치. 가스오부시 뭐 이런 데서 나오는 것들이고 소고기 이런 데서 나오는 거고 구안일산은 표고버섯, 버섯류들. 거가 감칠맛. 네, 근데 이제 구안일산이 들어가게 되면 이제 국물이 센 맛이 없어지고 좀 중화시켜주는 그런 좀 묵직하게 어우러지는 그런 역할을 해요. 그래서 이게 화학으로 접근하는 거지. 어느 정도를 넣어야 되는지까지 화학적으로 이게 있어요. 요리가 과학이에요. 화학 공부야. 공부를 진짜 해? 보세요. 네.
용우 씨. 형 좀 신났네 벌써. 먹을 생각에. 됐어. 옷 갈아입고 가자. 캠핑 제가 1세대거든요. 야, 눈소리 좋다. 눈 올해 처음 밟는 거 같네, 왠지. 여긴 눈이 이렇게 있구나. 아, 공기 좋다. 물 깨끗하네. 아, 바로 옆에 계곡이 루. 아, 좋다. 아, 서울은 따뜻한데 여긴 춥네. 올겨울 최강 한파가 몰려오고 있습니다. 경기 동부와 강원 내륙에는 한파 경보가 내려졌는데요. 너무 추운 게 매력이에요. 너무 추운 게. 막 추워갖고 막 진짜 다시는 하기 싫다라는 생각을 하게 만드는 게 겨울 캠핑의 매력이고 그 코로 들어오는 장작 냄새. 네, 그리고 아침에 일어났을 때 그 막 너무 추워갖고 막 코가 다 얼어있는 맞아, 맞아. 그게 이제 제일 좋죠. 겨울 캠핑. 근데 추운데 그 장작 냄새 맡 그게 매력이라고? 그렇죠. 폐를 찌르는 저 찬 공기. 호텔 로비 공개 제일 좋아. 산소방 좋아하잖아. 도식 포함되는지 물어보고. 왜 아주 감성맞게 추울 때는. 뭐다 얼어가지고. 이제 드디어 진짜 캠핑을 보는가. 어우 텐트 칠라나 보다. 금방 칠 것 같은데, 또. 1세대인데. 캠핑 제가 1세대거든요. 1세대의 그 강박에서 벗어나야 돼. 여기 진짜 이제 간소화. 이게 간소하라고? 야, 요즘은 야, 에어 텐트도 있는데 이건 찐이네. 원터치가 최고야. 좀 크다. 엄청 커요, 이거. 와 혼자서도 할 수 있구나. 할 수 있지, 할 수 있지. 어렵지, 엄청 어렵지. 저것도 해본 사람이니까 하는 거. 당연하지. 네. 못하는 사람은 한 3명 있어도 못해, 저거. 캠핑 제가 1세대거든요. 이제껏 텐트를 한 30개는 썼는데 이제는 딱 보면 그냥 이제 내용 안 봐도 설명서 안 봐도? 설명서 안 봐도 그럼 전에 쓰던 거는 뭐 다시 되파는 거야 그러면? 대팔죠. 되팔고. 아, 금방 올리네. 와 진짜 빨리 치신다. 중간에, 아이, 잘못 꽂았다. 이거 한번 나와야 되거든. 그래. 뭐 하는 거야? 이게 딱 가짜 캠핑이었잖아. 가짜 캠핑. 얘도 캠핑 안 좋아하잖아. 여기, 얘. 얘는 정말 싫어요, 캠핑. 그냥 인스타의 노예야. 아, 맞아. 차 넘어가는 거 아니야? 이거는 진짜로 얘. 저 옛날이다. 그냥 찐이지, 찐. 아, 레전드였지, 정말. 우와, 대박이다. 보통 저 정도 사이즈 텐트면 벌써 해가 져 있어야 돼. 그렇지. 혼자 하면. 안에는 눈이 있네. 쉘터, 이건 이제 거실로 쓰는 거. 사실 시원하다. 이거 버벅거리는 게 없잖아 지금. 아 저게 저거구나. 침대지, 침대지. 여기서 딱 자고. 아 그치. 바닥이 추우니까. 잠깐만. 밑에 닿는 줄 알았다. 아니야. 140kg까지 가능합니다. 밑에 해먹이야. 왜 이렇게 동댕이가 이렇게. 잠깐만, 자다 일어나면 엉덩이 젖어 있겠는데, 이거. 백 박아야겠다. 바람 조심해라 저 날아간다. 그래, 다 날아간다.
바람 불면 안 되는데? 패킹 안 했는데? 오, 패킹 해야겠다. 돌로 박아야 제맛인데 저거. 다 돌인데, 여기? 아이. 그러니까 그게 까먹어가지고 원래는 팩은 여름용 팩, 겨울용 팩이 또 따로 있어요. 그리고 콘크리트 팩이라고 되게 두꺼운 팩도 있고 막 이러는데 오늘 그 팩을 까먹고 안 갖고 왔어요. 어떡해. 뭐 있다. 또 머리 쓴다. 집에 간다. 아 그거 가지러 가는 거야? 다시? 서울까지. 아, 이거 세상 다르네요. 다르다. 진짜 묻죠? 세대 그 정도 해야지. 도킹이야? 오. 우와. 견인하는 그 고리가 있거든요. 아, 도킹용은 아니고 이렇게 해서. 캠핑 제가 1세대거든요. 이렇게 하니까 괜히 더 잘하는 것 같아. 팩이 없었으니까 차인 거. 1세대라니까. 캠핑 1세대. 전혀 당황하지 않죠. 저 거리 잰거 봐봐. 진짜 대박이다. 그 바람이 이쪽에서 와서 차가 이제 바람을 막아주니까. 머리 좋은데? 아, 저 사용감 있네, 진짜. 당연한 거 아니에요? 사용을 했으니까 그러니까. 사용감이 있네. 확실히 누구처럼 새 거가 아니다. 그럼요. 오래됐죠. 딱 마지막으로 정착한 저 간소화된 테이블. 좋아, 좋아. 가볍고. 됐고. 이건 뭐야? 다 됐다. 저걸 일일이 조립해야 되는구나. 대단하다. 감성 지렸다. 진짜 금방 한다. 혼자 가면 어떤 매력이 있지? 혼자 가면 진짜 조용하고 너무 좋지. 멍 때리는 거지? 생각하기 좋겠다. 뭐 생각하기 너무 좋지. Snow is glistening, beautiful sight. We're happy tonight, walking in a winter wonderland. 겨울만 되면 그 찬바람이 코로 들어가면 장작 냄새를 맡고 싶어요. Is a new bird, sing a love song where we stroll along. 불 붙이는 거 장인입니다. 나도 불은 좀 잘 붙이는데. In the meadow we can build a snowman. We'll pretend that he's Parson Brown. We'll say I am. 아니 불이 금방 붙네. 그 금방부터. 그리고 장작을 아셔야 될 게 이렇게 뭐지? 우물정으로 하는 거 있잖아요. 절대 안 붙어요. 진짜? 그게 아니, 빨리 그렇게 해야 붙는다는데? 그러니까 빨리 붙는데 장작은 저렇게 모여 있어야 돼. 그래야 서로 불을 붙이면서 많이 붙어 있으면 붙어 있을수록 화력이 빨리 커져요. 착화탄 같은 거 안 써? 착화탄 써도 저런 식으로 조금 모여 있어야 돼. 형만의 노하우인 거보다.
캠핑 제가 1세대거든요. 이제 보는 용도의 어떤 화구가 있고 이거 이제 요리용.